రెయిన్ పడుతుంది, సన్ లేదు, సన్ స్క్రీన్ అవసరం లేదని డిసైడ్ అయిపోతున్నావా? అయితే ఈ వీడియో నీ కోసమే లాస్ట్ వరకు చూడు. సన్నీగా ఉన్నా క్లౌడీగా ఉన్నా అట్మాస్ఫియర్ లో యూవీ రేస్ అలానే ఉంటాయి. మన స్కిన్ ని డ్యామేజ్ చేసే ఈ యూవీ రేస్ 2 టైప్స్ ఉంటాయి. ఒకటి యూవీఏ, ఇంకొకటి యూవీబీ. యూవీబీ ఈ రేస్ సన్ లైట్ ఎఫెక్ట్ చూపిస్తాయి, ఫర్ ఎగ్జాంపుల్ రెడ్నెస్. కానీ యూవీఏ రేస్ మాత్రం క్లౌడ్స్ ని క్రాస్ చేసి మరి మన స్కిన్ డ్యామేజ్ చేస్తాయి. ట్యానింగ్, ఎర్లీ ఏజింగ్, డల్నెస్ ఇలాంటి ప్రాబ్లమ్స్ కి ఈ యూవీఏ రేస్ కారణం. అందుకే క్లౌడీగా ఉన్నా సరే సన్ స్క్రీన్ చాలా ఇంపార్టెంట్. నార్మల్ సన్ స్క్రీన్ అయితే అస్సలు సరిపోదు. బ్రాడ్ స్పెక్ట్రమ్ సన్ స్క్రీన్ తీసుకో. మినిమం SPF 30 ఉండాలి, ఇంకా ఎక్కువ ఉంటే చాలా బెస్ట్. అండ్ PF+++ ఉండాలి, ఇంకా ఎంత ఉంటే అంత బెస్ట్. అసలు సన్ స్క్రీన్ యూస్ చేయండి, మీ ఫ్రెండ్ కి రీల్ షేర్ చేయండి.